그래서 변론주의를 알아야 돼요. 변론주의. 소송 자료, 즉 어떤 내용이 있었는지 사실과 증거, 소집 지수 책임이 법원 당사자에게 있는 거다. 당사자가 수집해서 변론에 제출한 것만 재판해야 돼. 그걸 토대로만 재판해야 돼. 이게 변론주의예요. 직권 탐지주의는 반대로 내가 내지 않아도 법원에서 직권으로 탐지해서 하는 거죠, 말이죠. 그래서 변론주의의 3원칙 그래요, 예전부터. 시험이 아니기 때문에 원칙을 알 필요는 없어요. 기본 뼈대, 흐름을 이해하는 게 중요해. 실무, 이 3원칙을 아는 거, 시험용으로 아는 건 큰 의미가 없어요. 이걸 전제로 넘어서 실제, 첫째가 주장책임 그래요, 주장. 첫째가 뭐냐면, 당사자가 주장한 것만 자료로 재판, 소송물이 너 돈 줄 게 있다 없다, 있다 없다 이런 걸 판단하는데 왜 그 주장한 것만 가지고 있다 없다를 이거만 가지고 있다 없다를 이렇게 변론에서 주장하지 않은 주요 사실은 판결에 기초할 수 없다. 주장을 해야 된다. 주장. 예를 들면 하나만 예를 들면요. 극단적인 예로 그 전에 같은 일인데 제가 이제 대학원 마치고 첫 직장 구조공단에 91년도에 들어가서 지금도 기억이 난다니까. 이 겨울에 근로자가 퇴근했다가 뭘 가지러 갔어. 회사 돌아왔는데 추우니까 난로를 찌는데 난로에 벤젠통, 이게 이 폭발성 있는 건데 그 얼었으니까 다른 직원이 녹이려고 이걸 올려놨나 봐. 근데 이 친구가 깜빡하고 올려만 놓고 이걸 모르고 뒤에 간 아주머니가 추우니까 불쬐다가 이게 터져가지고 화상을 입었는데 그냥 1년, 2년 화상 치료가 오래 걸리잖아요. 화상 치료가 흉터가 남으니까 몇 년 동안 치료하고 또 대주고 치료하고 또 대주고 회사도 지치고 아주머니도 지치고 이제 뭐 치지부지되고 몇 년 지났어. 더 안 되니까 이제 나중에는 이제 소송이 들어갔어. 아주머니가 산재 사고 비용 가지고는 택도 없다. 그래서 손해배상 소송이 들어갔어요. 회사 상대로. 그랬더니 상대방 회사가 변호사를 선임해서 이 불법 행위로 인한 손해배상 채권은 가해자를 안 날로부터 3년, 있은 날로부터 10년 안에 재판을 걸어야 되는데 이 벤젠통 사고 나는 날 너 가해자가 누군지 알았다. 그 뒤로 3년이 훨씬 지났다. 라고 답변을 주장을 한 거예요, 상대방이. 만약에 그 주장을 안 하면 판사는 사고 난 것만 해서 손해배상 책임져라. 시효가 지났다는 얘기를 하지 않으면 그냥 승소 판결이에요. 여러분들 소멸시효가 물품대금 3년 그랬죠. 공사대금 3년, 빌려준 돈 10년, 상인한테는 5년. 근데 실무에서는 보면요, 돈을 안 갚는 사람들이 많은 경우 연락이 안 돼요. 행방불명이거나 연락이 안 돼. 자, 보세요. 물품대금 3년이 지났어. 소송을 제기해. 그럼 상대방이 3년이 지났습니다라고 주장을 해야만 소멸시효를 판단을 하는 거예요. 주장을 안 하면 그냥 물품대금 가진 건 맞다. 그러면 그냥 주라고 판결 나와. 주장을 해야 돼, 소멸시효를. 근데 연락이 안 되는 사건 많은 경우보다 나중에 보겠지만 공시송달이라고 주민등록증으로 송달이 안 돼. 그러면 공시송달로 진행하면 상대방이 소송 서류를 못 받고 재판이 진행이 돼서 상대방이 안 나와요. 안 나오니까 이걸 못 해, 이걸. 그래가지고 뭐 말씀드리려고 줄 알아요? 공시송달 사건은 시효가 지난 것도 100% 다 승소예요. 원고가. 왜? 답변을 안 냈으니까. 그래도 오면 공시송달 100% 승소예요. 모르니까. 그럼 나중에 걔가 어떻게 하는 줄 알아요? 걔가 나중에 알아.
몇 년 지난 다음에 판결이 10년으로 늘어나니까 나중에 연락이 돼서 연락처를 알았어. 뭐 통장 압류 들어가니까 그때서 월급 압류 들어가니까 그때서 알았어. 내가 판결도 받은 적이 없는데 7, 8년 전에 판결을 받았네. 봤더니 내가 연락이 안 돼가지고 공시송달을 받았네. 그럼 걔가 그때 가서 뭐가 가능하냐면 이따 말씀드릴 건데 추환항소라고, 항소는 2주 안에 하게 돼 있지만 책임질 수 없는 사유로 몰랐을 때는 7, 8년 만에 추환항소가 가능해요. 그런 것도 다 말씀드릴 거 하나씩. 여하튼 뭘 말씀드리냐면 이거예요. 소멸시효가 변론주의 적용을 받기 때문에 답변서를 안 내면 고려 대상이 아니다. 답변을 꼭 내야 된다. 항변. 그래서 지금 뭐다? 시효 지난 거 얘가 받고 답변 안 내면 승소다. 근데 얘가 답변을 냈어, 지금처럼. 가해자를 안 날로부터 3년이 훨씬 지났다. 그럼 우리는 상대방의 주장에 대해서, 항변에 대해서 다시 이거를 재항변, 뭐냐면, 그래, 네가 나 화상 가해자를 안 날로부터 3년이 지났지만 네가 최근까지 병원비를 내줬다. 화상치료 병원비를 내줬다는 얘기는 네가 나한테 손해배상 채무가 있던 거를 인정한 거다. 승인한 거다. 소멸시효가 중단됐다. 자, 이렇게 소멸시효 중단. 그러니까 3년 지났다. 맞아. 그러면 내가 지는 거야. 근데 여기다가 뭐라 그래? 소멸시효가 중단이 됐다. 라고 주장을 해야 돼. 너 치료비 최근에 내주지 않았냐? 네가 왜 내주냐? 네가 채무를 인정하니까 내준 거지. 그럼 채무, 시효 중단. 그러니까 시효가 되기 전에 채무를 일부 변제하면 시효가 스톱이 돼서 그때부터 또 3년 지나야 돼. 앞으로 3년 되려면 안정 멀었다. 라고 답변서나 준비서면에서 이렇게 주장을 해야 돼. 지금 우리는 변론주의를 보고 있어요. 주장을 해야 된다. 어떻게? 시효가 지나갔다는 것도 거꾸로 중단 사유가 있다. 그러니까 시효가 접니다. 소송을 제기합니다. 송달이 안 되면 100% 승소예요. 시효로는. 안 나오니까. 소송을 모르니까. 송달이 됐다. 답변서 안 내면 그냥 승소예요. 소멸시효를 얘가 얘기 안 하니까 판사 얘기 안 하면 재판을 못 하게 돼 있어, 자료로. 그러니까 돈 주권 있다. 맞아. 근데 얘가 시효 얘기를 안 하면 시효 빼고 줘라. 근데 답변을 했어, 지금처럼. 3년 지났다. 그럼 우리 가만히 있으면 또 그냥 지는 거야. 우리는 여기다가 3년 지났지만 최근까지 돈을 갚은 적이 있다. 시효가 중단됐다라고 또 얘기를 해야만 되는 거예요. 얘기를 해야만 재판 자료가 돼. 이렇게 변론주의가 이렇게 되는 거예요.